그대여 지금 내 목소리를 듣고 있다면, 오늘 하루도 쉽지 않았다면 괜찮을 거예요. 우리 함께라면 다 할 수 있을 거예요. 그대여 세상이 마음 같진 않았더라도, 모든 게 다 그댈 무너뜨려도 나를 바라봐요. 그 하루의 끝엔 내가 웃게 해줄게요. 어릴 적 꿈을 꾸던 소녀는 그댈 만나 행복할 수 있었고, 이제 내가 그대와 약속할게.